여기는 안양의 할아버지 장작구이 집에 와 있습니다. 여기가 공영 주차장인데요. 좀 일찍 와야 주차하겠네요. 주차할 때도 거의 만만치 않고 힘듭니다. 근데 홀에 저희가 사는 게 많으면 홀에 못 들어갈 수 있다고요. 집사람인가? 여기 딸내미 웃고 있니? 이렇게 하더라고. 이렇게 보다 소스를 찍어서. 아, 버섯을 먹고 안 먹고 올 거야? 많이 먹어야지. 껍데기 줘. 한 마리가 그럴까? 요즘에? 그지 줘. 25,000원 하지 않아? 그쵸? 좀 비싼 거 3만원 정도 하던데 택배 뭐 배송료 포함해서. 응? 높이하기도 애매하다고 써 있는 농곡고등학교인가 가는 길인가? 그러니까 한 마리 있었어요. 한 마리? 네. 지금 나와요. 네, 감사합니다. 아, 통닭을 먹고 안양시장에 구경이 왔는데요. 딸내미가 호떡 먹으러 왔다. 그 유명한 호떡집 있죠? 맛있을 것 같아? 응? 맛있을 것 같아? 맵지만 않으면 돼. 몇 개 사갖고 가. 어? 몇 개 살 건데? 딱 세 개밖에 먹어보고 사가 뭐. 아니 몇 개 사. 아, 집에 더 사가자고? 이거 뭐 씨앗이야? 씨앗. 씨앗 호떡 나왔습니다. 먹어보겠습니다. 자기야, 그냥 호떡 맛이야, 호떡 맛. 자기 먹을래? 나는 씨앗국도 별로 안 좋아해. 왜? 어? 난 왜? 그냥 생각보다 나는 씨앗국 다 별로야. 난 그냥 매콤 잡채 호떡 저거 먹어. 자기도 저 잡채가 저기다 놨다가. 아, 싫어. 매울 것 같아. 약간 나 매운 건 싫어. 근데 약간 매콤. 근데 자기 잡채는 좋아하잖아. 약간 매콤이니까. 응. 호떡이 시간이 걸리는구나. 아, 안 좋아. 씨앗도 안 먹어봤어. 잡채하고. 맛있어? 다음에 봐요.